สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี่คือหมากเพกา หรือสกลนครเรียกเอิ้นหมากลิ้นไม้ สรรพคุณทางยามีหยังจะเล่าสู่ฟัง มาเบิ่งนำกันใกล้ๆ เนาะพี่น้องเนาะ เพื่อมีประโยชน์ต่อท่านเนาะ ครับผม นี่คือต้นเพกาเด้อ ต้นเพกาใช้ส่วนเปลือกส่วนแก่นของเพิ่นนี้ คือสิพากันฮู้จักอยู่ดอกเนาะ อันนี้คือใบของเพิ่นเด้อพี่น้องเด้อ ใบของต้นเพกาเป็นลักษณะนี้ รสชาติฝาดขมนะพี่น้องเด้อ ต้นเพกาเนี่ยสรรพคุณทางยา ช่วยบำรุงตับ แก้ตับแข็ง ตับอักเสบ ใช้ส่วนแก่น ส่วนลำต้นของเพิ่นนี้ไปต้มอยู่ต้มกินเด้อพี่น้องเด้อ จะบำรุงตับได้อย่างดีเด้อ ลองหาต้มกินเบิ่งพี่น้อง ผู้ใดตับแข็ง ตับอักเสบ ตาเหลือง ตัวเหลือง ตัดเอาไปต้มอยู่ต้มกิน จะสามารถช่วยไปบรรเทาอาการพวกตับแข็ง ตับอักเสบ ตาเหลือง ตัวเหลืองได้อย่างดี เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกน้ำเหลืองเสียเด้อ ต้มอยู่ต้มกินลองเบิ่งพี่น้อง เพื่อมีประโยชน์ต่อท่าน ขับเลือดเสียออกจากร่างกาย บำรุงธาตุ ขับเสมหะ บำรุงน้ำดี ส่วนผลของเพิ่นนี้ยังมีวิตามินสูงนะพี่น้องเนาะ วิตามินซี วิตามินสูงเท่ากับมะขามป้อมบ่ได้พี่น้องเอ้ย บำรุงกำลัง แก้ไอ ได้อย่างดีนะพี่น้องเด้อ แก้ปวดตามข้อ รากของเพิ่นยังสามารถช่วยไปบรรเทาอาการพวกท้องร่วง บำรุงธาตุได้อย่างดีเด้อ เปลือกของเพิ่นก็ได้ ขับเสมหะ บำรุงปอด ลองหาต้มกินเบิ่งนะพี่น้องเด้อ เพื่อสิมีประโยชน์ต่อท่าน ลองหาใช้กันเบิ่ง สำหรับท่านใดที่เป็นตับแข็ง ตับอักเสบ ตาเหลือง ตัวเหลือง ดีซ่าน ลองใช้เบิ่งเด้อ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้ อย่าฟ้าวเชื่อผมเด้อ ให้ศึกษาเพิ่มเติมก่อน จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ